অক্সিজেন মুরাদপুর সড়কত আজিয়া দুইজ্জে 12টার আতুরা ডিপো এলাহাত ইট বোঝাই এক্কান ট্রাক কুয়াশার কোড়া গত্তত আটকাই ফইজ্জে। এন্ডে হনো ক্ষয়ক্ষতি ন অইলেও রাস্তার সৃষ্টি অইয়্যে তীব্র যানজট। ফলে চরম দুর্ভোগর শিকার অইয়্যে নানামুখী ছোড়াছুড়ি মানুষ ইউন। যারা দেইক্যে তারা হঅর কুয়াশার কোড়া গত্তর ফাতলা লোহার প্লেট দিয়েরে জাফাই রাইক্যে, যার ফলে এন্ডর উঅরে চইলতে যাইয়েরে প্লেট ভাঙ্গি ট্রাকর চাক্কাও গাতত ফরি ট্রাক বাহাই গেইয়্যে। ফরে ওয়াসার কর্তৃপক্ষ এবং প্রশাসন গাড়ি ইয়ান সরাইয়েরে যানজট নিরসনর চেষ্টা অব্যাহত রাইক্যে। অনারা জানন, এই সড়কত গত 7 নভেম্বর 3 নম্বর এক্কান বাস উল্টাই গেইয়্যে। প্লেট দিয়ে দে, হালকা প্লেট, মানে গাড়ি যাইবার লাই। হালকা প্লেট তো নয়, এহন আঁরার এই truck, load truck যাইতে সময় বাজি গেইয়্যে। ইটের ট্রাক অনারা দেখতে লাগবেন, ইন্দি চঅন এক্কানা। গাড়ির অবস্থা, রাস্তাঘাটর অবস্থা চঅন, মানুষ হনদিক্কা হষ্ট ফার কুয়াশার হারণে। অনারা ইয়ান যদি ব্যবস্থা ন গরন, আঁরার জনগণর বেশি ভোগান্তি অর, স্কুল কলেজর মানুষ এহন আর ডেইলি ডেইলি গাড়ি অ্যাক্সিডেন্ট অর, আর এই যে অবস্থা ভাবে হাজ গরে তারা, হনো হাজর সিস্টেম ঠিক নাই, ওদের হাজর হনো মেইনটেইন ঠিক নাই, কিছু ঠিক নাই। হাইলে হাজ গরের, মাইনষরে হষ্ট দনত থাহে। এই রাস্তাগান আঁরার কমিশনার মোবারক সাবে ঠিক গরি গেইয়্যে, আবার আইয়েনে ওরা কুড়াকুড়ি হইতে যাইয়েনে এই অবস্থাগান অইয়্যে। Desk news, C plus TV. Hello দর্শক, ভিডিও ইবার নিচে সাবস্ক্রাইব লেহা উগ্গা লাল বাটন আছে, ইবাত ক্লিক গরন আর সাবস্ক্রাইব গরন আঁরার ইউটিউব চ্যানেল। আঁরা চাটগাঁইয়া হতা হই।